기관지에 좋은 도움이 되는 그런 물을 정말 고소해요. 아이들이 딱 되게 맛있어요. 미세먼지도 많고 그리고 기관지에도 뭐 도움이 된다고 하니까 가끔이라도 끓여서. 안녕하세요. 현실라이프 주부구단 호맘입니다. 지난주에는 제가 한 달 동안 유튜브를 하면서 느꼈던 그런 이야기들, 영상 일기를 올렸었는데요. 많은 초보 유튜버 분들께서 공감도 해주시고 또 선배 유튜버님들께서는 응원도 많이 해주셔서 정말 힘을 더 많이 낼 수 있었던 한 주였던 것 같아요. 응원의 댓글 많이 남겨주셔서 정말 감사드리고 앞으로도 여러분들과 함께 할 수 있는 이야기 그리고 도움이 될 수 있는 그런 정보들을 이야기 나눠볼 테니까 계속해서 지켜봐 주시고 관심 많이 가져주시기 바랍니다. 자, 그럼 오늘 여러분들에게 또 다른 현실 팁을 알려드리려고 합니다. 오늘 여러분들에게 또 다른 팁을 전해드릴 얘기는 기관지에 좋은 도움이 되는 그런 물을 좀 말씀드리려고 해요. 아이들은 어렸을 때 기관지가 좀 약한 편이잖아요. 그리고 저희 신랑 같은 경우도 마른 기침을 조금씩 하고 그렇다 보니까 저도 기관지에 좋은 음식들이 뭐가 있지? 이런 생각을 하게 되더라고요. 그래서 일반적으로 우리가 이제 어떤 반찬은 어떤 데 좋고 이런 식으로 그냥 먹잖아요, 음식을. 그러니까 이렇게 좀 매일 섭취하면서 기관지에 도움이 되는 게 뭐가 있을까? 이 생각을 하다가 이 맹문동을 알게 됐거든요. 맹문동은 인터넷을 검색해보면 다양한 정보들이 나와 있으니까 한번 찾아보시고요. 저처럼 이렇게 물로 드실 분들은 이 맹문동 하나만 끓이는 것보다는 보리나 옥수수 같이 곁들여서 끓이면 훨씬 정말 고소함이 더 배가 되거든요. 이 맹문동이요 정말 고소해요. 그 둥글레차 이런 거하고는 비교 안 되게 정말 구수하거든요. 그래서 세 개를 같이 아니면 뭐 두 개라도 이렇게 끓이면 고소함이 더 배가 되니까 훨씬 맛있는 물이 되겠죠. 그런데 물 끓이는 거를 좀 귀찮아 하시는 분들이 계세요. 의외로 물 끓이는 거 싫어하시는 분들 많거든요. 그런 분들은 이렇게 물처럼 드시지 말고 그러면 차나 음료처럼이라도 드실 수 있게 소량씩 이렇게 끓여보는 것도 좋을 것 같아요. 요즘 환경이 미세먼지도 많고 그리고 기관지에도 뭐 도움이 된다고 하니까 다른 뭐 이상한 단 음료 먹는 것보다는 더 좋지 않을까 생각이 듭니다. 그리고 아이들도 거부감 없이 이 물을 먹을 수 있거든요. 그러니까 보리랑 그 옥수수 이런 걸 같이 곁들여서 끓였기 때문에 보리 차잖아요. 그러니까 아이들이 별 부담감 없이 먹고 무엇보다 되게 맛있어해요. 고소하다고 말씀드렸잖아요. 얘네들이 학교에 물을 싸가요. 그러면 아이들이 뭐가 들었는지 모르고 이제 보리차인지 먹잖아요. 그럼 너네 집 보리차는 왜 이렇게 고소하냐고 하거든요. 확실히 고소함이 다르니까 꼭 끓여 드셔보세요. 자, 그럼 물을 끓이실 때 옥수수, 보리, 맹문동 전 이렇게 세 가지를 넣는데요. 보리랑 옥수수 중에 뭐 하나만 더 넣으셔도 상관은 없어요. 근데 저 같은 경우는 이제 시장을 가서 보리랑 옥수수가 직접 볶아서 파는 그런 곳에서 구매를 해요. 그럼 고소함이 정말 다르거든요. 물론 이제 정 그런 게 없으신 분들은 시중에 나와 있는 티백을 넣어서 끓이시면 되는 거고요. 맹문동은 인터넷에서 구매를 하고 있어요. 현지에서 재배하신 분들이 직접 판매를 하시는 경우가 많으세요. 그래서 그분들을 통해서 맹문동을 구매하고 있는데 맹문동을 사실 때 체크하셔야 될 게 있는데요. 첫 번째로는 볶음 맹문동인지 그리고 두 번째는 거심 맹문동인지 거심이 그 뿌리 심지를 제거한 작업을 하는 게 거심이라고 해요. 근데 국산은 웬만하면 다 거심이 돼 있을 거고 수입산 그 일본이랑 중국 뭐 이런 데서 수입이 되는 걸로 아는데 이런 수입산들은 크기가 작고 또 살도 적어서 거심을 하기가 조금 힘들다고 하더라고요. 그러니까 국산 제품을 사시는 게 맛도 훨씬 좋고 안전하니까 국산 제품을 사용하시는 게 좋을 것 같습니다. 저는 이렇게 이제 국산 맹문동을 구매해서 먹고 있는데 맹문동이 어떻게 생겼냐면요. 한번 보여드릴게요. 자, 이게 맹문동인데요. 보시면 이렇게 살이 많고요. 그리고 크기도 커요. 그리고 좀 끝부분이 이렇게 몽똑한 게 이런 게 이제 국산 맹문동이라고 합니다.
조금 번거롭긴 하지만 미세먼지가 많은 요즘 환경에나 그리고 기관지에 조금은 도움이 된다고 하니까 가끔, 자주는 아니더라도 가끔이라도 끓여서 섭취해 보시기를 추천드립니다. 그럼 저는 다음 시간에 또 좋은 현실 팁을 가지고 찾아뵐게요. 구독, 좋아요 눌러주세요. 감사합니다. 예쁜 하루 되세요.